วัสดีค่ะ พี่น้องป้องปายสู่ผู้สู่คนค่ะ มื้อนี้แม่มุ้ยสิพามาย่างเลาะชายหาดเบิ่งค่ะ มาค่ะ ตามมาเบิ่งนำกันค่ะ อันนี้ก็สิเป็นบรรยากาศของชายฝั่งเนาะค่ะ บรรยากาศของชายฝั่งนะคะ เพิ่นก็สิเป็นแถวบ้านเซา เป็นวิลล่า มาค่ะ มาค่ะ แม่มุ้ยสิถ่ายให้เบิ่งในวิวบรรยากาศข้างๆ หาดทรายเนาะค่ะ บรรยากาศดีมากๆ ค่ะ ฟิน อากาศดีตอนเช้าๆ ค่ะ มาเด้อค่ะ พี่น้องป้องปายสู่ผู้สู่คน มาผ่อนคลาย มาพักผ่อนนำกันกับแม่มุ้ยเด้อค่ะเด้อ แม่มุ้ยก็เช้าๆ นี่ก็เอาบรรยากาศริมหาดทราย ฟังเสียงคลื่นทะเลเด้อค่ะ นำกันค่ะ ก็ขอให้มีความสุขตลอดมื้อ ตลอดสัปดาห์ ตลอดเดือน และตลอดปี และก็ตลอดไปเด้อค่ะเด้อ มาค่ะ มาฟังเสียงคลื่น ชมบรรยากาศข้างริมหาดทรายด้วยกันค่ะ ฝั่งนี้เพิ่นเป็นวิลล่าเนาะค่ะ เพิ่นก็เอาเรือขึ้นมาจอดไว้ค่ะ เพิ่นเรือใบเพิ่นเอาขึ้นมาจอดไว้ เพราะว่าช่วงโควิด เพิ่นก็เอาเรือขึ้นมาจอดไว้เนาะค่ะ นี่ล่ะค่ะ บรรยากาศของชายฝั่งกับน้ำทะเล แล้วก็วิลล่า กับบรรยากาศเช้าๆ โอเคค่ะ มื้อนี้แม่มุ้ยก็พอส่ำนี้ก่อนค่ะ มื้อหน้าพ้อกันใหม่ค่ะ อยู่สุขสำบายดี อยู่ดีมีแฮงสุผู้สุคนค่ะ แม่มุ้ยก็ขอบคุณที่ติดตามรับชม กดไลค์ กดซับสไครบ์ให้เด้อค่ะเด้อ ขอบคุณค่ะ สวัสดีค่ะ บ๊ายบาย พ้อกันคลิปหน้าค่ะ บ๊ายบาย